హాయ్ ఫ్రెండ్స్, మనకి ఎక్కువగా దగ్గేస్తూ ఉంటుంది. దగ్గేయడం వల్ల చాలా వరకు ఊపిరితిత్తులు నొయ్యడం, తలకాయలు గుంజడం లాంటివి జరుగుతుంది. అలాంటప్పుడు మనకి ఈ టానిక్ చాలా హెల్ప్ఫుల్ అవుతుంది. ఈ టానిక్ తాగడం వల్ల దగ్గు తగ్గుతుంది. ఇది వచ్చేసి డెక్స్ డెక్స్ట్రోమె డెక్స్ట్రోమెథోప్రమాన్ హైడ్రోబ్రోమైడ్ అండ్ క్లోరోపెనమైడ్ మాల్మేట్ సిరప్. దీన్ని తాగుతూ ఉంటే మనకు దగ్గు తక్కువ అవుతుంది ఫ్రెండ్స్. ఇది ఈ యొక్క టానిక్ గురించి నాకు తెలిసిన విశేషాలు మీతో షేర్ చేసుకున్నాను ఫ్రెండ్స్. ఏదైనా డాక్టర్ కన్సల్ట్ అయితేనే ట్రీట్మెంట్ తీసుకోండి ఫ్రెండ్స్. ఇదే లాస్ట్ వివరణ. బాయ్ ఫ్రెండ్స్, బాయ్ బాయ్ బాయ్.